꽃 중에 꽃 시 이상로 낭송 박영애 꽃 중에 꽃은 너무 경이로운 꽃이기에 언제나 엄마의 가슴속 사랑기로 이슬처럼 영롱하고 태양처럼 찬란해야 합니다. 꽃 중에 꽃은 너무 사랑스러운 꽃이기에 엄마의 젖을 물고 가슴에 얼굴을 묻고 비비며 눈을 마주치는 것. 이것이 영원한 사랑의 통로라고 말하는 것입니다. 꽃 중에 꽃은 너무 소중하기에 흔들어서도 꺾어서도 아니 되고 사랑의 온기가 흐르는 엄마 품속에서 언제나 꿈을 먹고 있어야 합니다. 꽃 중에 꽃은 세상에서 가장 아름다운 꽃입니다. 사랑의 자양을 먹고 꿈을 꾸는 성스러운 꽃입니다. 혼탁한 세상을 맑게 지워주는 한 송이 예쁜 인꽃입니다. 나는 잡초입니다. 시 이상로 낭송 박영애 나는 척박한 땅에서도 터를 잡고 싱그런 미소 지으며 꿋꿋하게 살아갑니다. 그런 나를 보고 사람들은 잡초라고 부릅니다. 나는 누가 물 한 방울 주지 않아도 목마름을 불평하지 않습니다. 눈길 한 번 주는 이 없어도 그저 태어난 곳에서 의연하고 굳세게 버티는 끈질긴 생명력을 지닌 잡초입니다. 삶이 창으로 찔리는 듯 아프고 고통스러워도 잠시 걸음을 멈추고 나를 한번 들여다보세요.
휘몰아치는 겨울 찬바람과 집어삼킬 듯한 폭풍에도 굴하지 않는 나의 생명력을 느껴보세요. 나를 보고 이름 모를 잡초라고 불러도 괜찮습니다. 나는 온실 속 화초를 부러워하지 않으니까요. 봄비에 너를 보낸다. 시 이상노 낭송 박영희. 미동이 없다. 아무 미동도 없이 곱게도 잠을 자는구나. 언제나 그렇게 예쁘게도 잠을 잤지. 밥을 먹을 때나 잠을 잘 때나 또 재롱을 피울 때도 무거운 목줄에 매여 있던 꼬맹이. 온기 잃은 싸늘한 너에게서 그 무거웠을 목줄을 이제야 풀어준다. 좀 더 잘해주지 못한 미안한 마음에 가슴이 먹먹해진다. 내가 있어 행복했다는 잘 가라는 인사도 나누지 못했는데 이렇게 너를 보내기엔 너무도 많은 아쉬움이 남는다. 우주의 별이 된 꼬맹이 너에게 하얀 옷 한 벌 입혀준다. 목줄이 없어도 괜찮을 그곳에서는 훨훨 자유롭게 마음껏 뛰고 날아라. 봄비에 새 생명은 파릇파릇 태어나는 봄빛 속에 너를 보내는 내 마음 촉촉이 젖는다. 한 잔 술. 시 이상노 낭송 박영애. 한 잔 술에 저물어가는 세월 붙잡고 아득히 먼 석양을 바라보며
인생 담아 마신다. 두 잔술에 달의 고독과 별의 고독을 담아, 그리고 나의 고독까지 채워 마신다. 석 잔술의 빛바랜 그리움과 스치듯 지나간 바람까지 그리움이랑 그리움 모두 끌어다 부어 마신다. 나머지 한 잔술엔 언약만 남겨놓고 강 건너간 사랑과 가슴에 박혀있는 사랑의 화살을 그리며 술잔에 사랑 담아 노래하리라. 희망의 봄. 시 이상노, 낭송 박영애. 님이시여, 지금 인류는 짙게 드리운 큰 돌림병에 그늘에 가려 신음하고, 물러서지 않으려는 돌림병은 변이에 변이를 더해가고 있습니다. 사람들은 두려움에 가슴을 태우고 절망과 공포에 발버둥치고 삶의 에너지마저 고갈되어 가고 있습니다. 님이시여, 도대체 얼마나 더 긴긴 시간이 지나야 미소가 사라진 저 아픈 가슴이 다시 웃을 수 있는 일상을 되찾을 수 있을까요? 님이 가고 없는 세상은 작은 마스크 하나로 하루하루를 버티는 온통 절망뿐인 눈 덮인 하얀 세상입니다. 잔서를 뚫고 피는 노란 복수초 꽃처럼 님의 연두빛 고운 미소로, 님의 따스한 한 줌 햇살로 오세요. 환희에 빛나는 희망의